แก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ อันหมายมีพระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ เป๋นต้นเป๋นประธาน พระมหาเถรานุเถระ ครูบาสังฆะ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญสันนิบาตตานเข้า จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเปื้อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม ตลอดจ๋นคลื่นวิทยุสีขาวเปื้อจาวประชา ส่งสัญญาณออกอากาศจากสถานีวิทยุแม่ข่ายวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ แล้วยิงสัญญาณออกอากาศไปต๋ามสถานีในเครือข่ายคลื่นวิทยุสีขาวเปื้อจาวประชา และคลื่นเปื้อก๋านศึกษาพระพุทธศาสนาวัฒนธรรม ตั้งแต่จังหวัดน่าน จังหวัดลำปาง จังหวัดเจียงฮาย เจียงใหม่ ละปูน ตลอดจ๋นหลายๆ ตี้ และพร้อมกั๋นนี้ขอเจริญสุขเจริญปอน ญาติโยมตี้ได้ติดต๋ามฮับฟังตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ อยู่ในเวลานี้ รายก๋านนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็จะได้นำเสียงธรรมสู่ญาติธรรมญาติโยมตังหลาย ขอกราบขอบพระคุณต้านผู้อำนวยก๋านสถานีวิทยุคลื่นสีขาวเปื้อจาวประชา คือต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม เจ้าอาวาสวัดปากตางเจริญ ตลอดจ๋นต้านอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ ต้าน ผอ. สถานีวิทยุวัดฝายหิน และต้านผู้อำนวยก๋านสถานีวิทยุในเครือข่ายทุกๆ สถานี เจ้าหน้าตี้จ้างเทคนิคทุกท่านตวย ตี้ได้มอบถวายเวลาหื้อกับรายก๋านในวันปุ๊ดและวันเสาร์ นี่เฮาจะกระจายเสียงกั๋นไปในภาคเหนือเฮานี้หลายจังหวัดตวยกั๋น ปะกั๋นวันนี้เป๋นวันพระวันศีล ก่อนตี้เฮาจะได้ฟังน้ำฟังธรรม จะได้อู้ได้เอ่ยได้จ๋ากั๋นนั้น ก็รายก๋านตุ๊ลุง เมื่อตรงกับวันพระวันศีล ก่อนตี้จะได้ฟังเตสน์ฟังธรรม ก็จะได้น้อมนำ และก็ได้เจิญจวนศรัทธานาบุญเฮาได้เข้าเฝ้าองค์พระผู้มีพระภาคเจ้า ได้เข้าเฝ้าสมเด็จป้อเฮาก่อน โดยก๋านไหว้พระสมาทานศีล และหลังจากนั้นเฮาจะได้ฟังน้ำฟังธรรมและอู้เอ่ยกั๋นต่อไป โอกาสบัดนี้เจิญจวนทุกท่านเน่อ ใผยังบ่ตื่น ใผยังบ่ลุก ตื่นกั๋นได้ ลุกกั๋นได้ละเน่อ ลุกเน่อ ลุก ลุกได้แล้ว ครูบาอาจ๋ารย์ฮ้องลุกกั๋นตั้งแต่ตี 4 มาละ เตื้อก็อาจจะเจ๊าอยู่ ปิ้นจะลิ้นมิ่งหลับไป ต๋อนนี้ 6 โมงป๋ายละเน่อ ลุกได้ละ ทำกิจวัตรส่วนตั๋วแล้วก็จะได้พร้อมกั๋นไหว้พระสวดมนต์ต่อไป ตั้งจิตตั้งใจ๋เน่อ อิมินา สักกาเรนะ พุทธัง อะภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อะภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อะภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมัสสะระถิ สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกาละนิโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ ได้ไหว้พระ ได้เข้าเฝ้าสมเด็จป้อองค์พระผู้มีพระภาคเจ้าแล้ว ต่อนี้ไปตั้งจิตตั้งใจ๋ สมาตานฮับศีลเน่อ ศีลห้า อันเป๋นข้อวัตรปฏิบัติเบื้องต้น อันเป๋นหลักแห่งมนุษย์ มวลมนุษยชาติ เปื้อความสันติสุขสงบร่มเย็น ด้วยก๋านมีศีลห้าข้อ น้อมนำไปประพฤติปฏิบัติ ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตะติยัมปิ พุทธัง สะระณัง คัจฉามิ ตะติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตะติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สะมาทิยามิ สุราเมระยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะตัง สะมาทิยามิ อิมานิปัญจะสิกขาปะทานิ สีเลนะสุคะติง ยันติ สีเลนะโภคะสัมปะทา สีเลนะนิพพุติง ยันติ ตัสมาสีลัง วิโสทะเย ได้เข้าเฝ้าองค์สมเด็จพระผู้มีพระภาคเจ้า ได้น้อมนำฮับสมาทานศีล ข้อวัตรปฏิบัติ วันนี้เป๋นวันพระวันศีล เดือน 12 เหนือออก 8 ค่ำ ญาติโยมศรัทธาบางท่านก็ไปวัดไปวา บางท่านก็บ่ได้ไป ก็อยู่บ้านอยู่จอง ก็ได้ไหว้พระ ได้สมาทานศีล พร้อมกับตางญาติธรรมเฮาไปเนาะ วันนี้ก็อากาศสดชื่นแจ่มใส ยามเจ๊าครึ้มๆ สักหน่อย ก่อนตี้จะได้อู้ได้เอ่ยได้จ๋า วันนี้เดือน 12 ออกมา ซึ่งดังตะกี้ท่านอนาลัย อนาลโย ก็ได้อู้จ๋าเกริ่นนำไป ว่าในเดือน 12 นั้น เฮาก็จะมีก๋านประเพณีวัฒนธรรมอันดีของล้านนาเฮา หรือว่าประเพณีของไทย วันศาสตร์ต่างๆ ศาสตร์เดือน 12 ก็จะมีก๋านน้อมรำลึกเถิงบุญคุณป้อแม่ปี้น้อง ครูบาอาจ๋ารย์ บรรพชน บรรพบุรุษ ผู้ตี้มีบุญคุณ มีพระคุณ ตี้ต้านเจ้าได้ลาลับดับสังขารไป เปิ้นก็จะมีก๋านทำบุญสุนตานในเดือน 12 ออกค่ำ ไปจ๋นเถิงเดือน 12 ดับ 1 เดือนเต๋มๆ ก็จะมีก๋านทำบุญ ฉะนั้นวันนี้ตุ๊ลุงก็จะเอาธรรมเตสนาเรื่องเปตพลี ซึ่งธรรมนี้เฮาจะได้ฟังกั๋นก็โดยเฉพาะเนี่ย เดือน 12 เนี่ย ครูบาอาจ๋ารย์หลายรูปหลายองค์เปิ้นก็จะมาเตสน์หื้อฟัง ก็ฟังกั๋นหลายๆ รูปหลายๆ องค์หลายๆ ต๋นก็บ่เป๋นหยัง ยิ่งฟังซ้ำหลายๆ ครั้ง เฮาก็จะได้ฮู้เนื้อหาสาระเรื่องราวเป๋นจาใด ฉะนั้นวันนี้ เวลามันก็เวยเนาะ ป๊อบแป๊บป๊อบแป๊บ ล่วงเลยมา 6 โมง 20 กว่านาทีละ ก็ถ้าบ่ตันจบวันนี้ก็ไปฟังกั๋นต่อในวันเสาร์ เพราะฉะนั้นเจิญญาติโยมเนาะ ฟังธรรมเตสนาแล้ว เดี๋ยวต๊ายรายก๋านตุ๊ลุงจะได้อนุโมทนาขอบคุณขอบใจ๋ และเปิดหน้าไมค์หื้อญาติโยมได้อู้ได้จ๋ากั๋น ณ โอกาสต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะถะโข ภะคะวา ราชะกะเห วิหะรันโต เวรุวะเน นิสายะ อิมัง ธัมมะเตสะนัง อาหาริตวา ปิมปิสารัง อารัมภะติ ราชา จินเตสิ มาตาปิตา จะ ญาตะกา จะ ไมหัง กาละกะตานิ กุสะละธัมมานิ ญาติเปตา ลัมภาตีติ สาธะโว ดูราโสตุจะนะสัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า อันปากั๋นเล่าสันนิบาตตังผาสาทฟังธรรมเตสนา หื้อปากั๋นสนามจ๋ำไว้ในมโนทวารวิถีจิต แล้วนำไปพิจารณาหื้อถ้วนถี่ อันจักเป๋นมรรควิธี มรรควิธีหนตางไต่ปฏิบัติเข้าใก้เนรปาน แก่ต๋นและคนอื่น อย่ามัวเมาสนุกจมจืน หกเต้นตื่นประมาทลาสา หื้อมีกตัญญูตา หื้อหมั่นกึ๊ดเติงหายังปิตามารดา ญาติกาครูบาอาจ๋ารย์ ฝูงอันอเนจก๋านต๋ายจากอัตภาพ พรากจากเมืองคน ได้เอาต๋นตั๋วเมือสู่ปรโลกไปนา อันบุญกรรมบาปกล้าหากนำไปต๋ามคติวิสัยแห่งไพมัน อันเขาได้กระตำไว้ปางก่อน จักไล่ส่อนตวยต๋ามต๋น ก๋านได้กระตำกุศลแรงกล้า ก็จักนำไปเกิดบนจั๊นฟ้าเลิศเมืองสวรรค์ ปุคคละผู้ใดได้กระตำอกุศลกรรมไว้น้อยมาก กรรมวิบากอันนั้นเล่าก็จักนำเอาต๋นตั๋วเข้าไปเกิดตี้นรกเดือดอบาย เหตุเจตนากลายเป๋นตั๋วกรรม จักนำหื้อไปเกิดต๋ามก๋ำเนิดยถากรรม สำคัญคือเวลาจักต๋ายดับขันธ์ สำคัญคือเวลาจักต๋ายดับขันธ์มรณะ ก๋านได้กระตำกุศลกรรมส่วนบุญไว้มาก ก็อาจจักมีสติขวาดฮู้ตางดี หื้อได้หันวิธีตางเตียวไต่ หื้อเข้าไปสู่จั๊นฟ้าเลิศไปบน กั๋นปุคคละคนใด มีอกุศลกรรมได้กระตำบาปไว้มาก กรรมอันนั้นหากจักนำหื้อมีจิตสะลำประหลาด ยุยงหื้อได้กึ๊ดเถิง หาตางบาปอันต๋นได้กระตำมา เพราะเจตนาเป๋ ป๋นต้นเหตุต๋ามดังพระเตสน์เตสนา ว่า อะเจตนาหัง ภิกขะเว กัมมัง วัตตามิ ดูราภิกขุตังหลาย บาปบุญกรรมอันใดย่อมสำเร็จแล้วด้วยเจตนาเก๊าแห่งใจ๋ กรรมอันนั้นย่อมจ่องจักนำไป เป๋นเหตุหื้อไปตกห้องเขตอบาย บุญกรรมตังหลายย่อมนำไปสู่จะผูกกู้ญิงจาย เหตุนั้นเฮาตังหลาย บ่ควรประมาท หื้อมีสติขวาดฮู้เถิงความต๋าย ตุ๊กเจ๊าหงายเย็นค่ำ หื้อได้พร่ำหมั่นกระตำบุญ หื้อตานฮักษาศีลฟังธรรมเมตต๋าภาวนาไป อย่าขาดหื้อได้หยาดน้ำหมายตานอุทิศกุศลหื้อแก่วงศ์วานญาติกาอันมรณา ไปสู่ปรโลกไปนา กันเขาได้ตกถอยจ๊าอยู่ในห้องลาอบาย หื้อเขาตังหลาย ได้ป๊นตี้ยาก ได้ออกจากตี้ผาน ได้อยู่สุขสำราญโดยอำนาจกุศล หื้อได้นำเอาต๋น เขาไปเกิดตี้จั๊นฟ้าเลิศตาวติงสา ได้จื้อว่าหมู่เหล่าลามีกตัญญูต๋า เผื่อแผ่ตอบแตนคุณป้อแม่และญาติกา ตังวงศาครูบาอุปัชฌายะอาจ๋ารย์ ต๋ามดั่งพระตัสสะปุญญาณได้เตสนาแก่พญาปิมปิสารในอดีตกาลปางก่อน ต๋ามบทบาทถ้อยบาลี อันมีมาแต่เก๊า เปื้อหื้อหนุ่มเฒ่าได้สดับฟัง หื้อปากั๋นบำเพ็งธรรมไป อย่าได้ขาด อย่าได้ประมาทลาสาเต๊อะ อตีเต กาเล ในกาละเมื่อพญาปิมปิสารอยู่สถิตสำราญไสยาสน์ นอนในหอผาสาทพังกา รัตติยากลางคืนนั้น จักดาไกลลุง ต้านก็มา กึ๊ดคงฝันหันเถอะค่ะ กึ๊ดคุ้งคะนิงหาเถิงยังปิตามารดาและญาติกาฝูงอันมรณา ไปสู่ปรโลกไปนา ว่าเขาเจ้าข้าจักได้เสวยสุขอยู่ในจั๊นฟ้า หรือว่าได้ทะลงตุ๊กข์ยากอยู่ในอบายนั้นจา กั๋นพิจารณาไปต๋ามเหตุก็ฮู้แจ้งเจตในหรทัยว่า ปุคคละผู้ใดดับขันธ์ไปจักได้เถิง ยังสุขและตุ๊กข์นั้นก็แล้วแต่กรรมสองประก๋าน จักติดต๋ามตวยไตบ่เว้นไว้แก่คนใด ปุคคละผู้ใดได้กระตำกรรมอันผาเสริฐ กุศลอันเลิศนั้นจักนำไปเกิดตี้จั๊นฟ้าเลิศปายบน ก๋านได้กระตำอกุศลกรรมวิบากไว้มาก ก็เตี้ยงจักได้ ไปสู่อบายจะแลนา ในกาละนั้นพญาปิมปิสารก็มากฎหมายก๋านดูแถม แม่นว่าฝูงเหล่าญาติกาแห่งตน ได้กระตำบาปไว้ก็เตี้ยงว่า บ่ได้หื้อป๊นจากบาป กูจักกระตำดังลือจา พญาก็มาคะนิงใจ๋ต๋นบ่ขาด ก็ขวาดฮู้แจ้งในหรทัยว่า ปุคคละผู้ใด จักฮู้ได้เหนือกว่าพระพุทธเจ้าเตี้ยงบ่มี ปาโตวะ กั๋นรุ่งแจ้งมาแล้ว พญาต๋นแก้วก็หื้อตกแต่งดา ยังโภชนะอาหารก็พร้อมโดยปริวารมวลหมู่ ก็เสด็จเข้าไปสู่เวฬุวนาราม อันเป๋นสถานแห่งพระตัสสะปุญญาณ ยกมือสานก้มขาบนบอภิวาทวันตา ว่า นะโมตัสสะ ภะคะวะโต ตราบเถิงสุปฏิปันโน สุดยอดปริโยสาร แล้วนั่งอยู่บนอาสนะ จึงปุจฉาถามความปริวิตกกับพระผ่านแผ้ว เปื้อหื้อแล้วแก่ความสะหลั้งสังกา ว่า ภันเต ภะคะวา ผู้ข้าไหว้พระบาทไท้เต้า มีโสภาคยะอันงาม ขอนิมนต์พระผู้บาน จุ่งมีมหากรุณาผายโผดเตสนาธรรม หื้อแจ้งโสดเสี้ยงสะหลั้งสังกา ผู้ข้ามีปริวิตกเถิงปิตามารดาและญาติกา ผู้ข้าตังหลายฝูงอันจุติต๋ายจากเมืองคน นำเอาต๋นตั๋วไปสู่ปรโลกไปหน้า ผู้ข้ามายินกึ๊ดเถิงหาฝูงญาติกาแห่งผู้ข้า ลางพ่องก็มีผญาปั๋ญญาฉลาด เจื้อนักปราชญ์บัณฑิต กระตำสุจริตกรรมอันมาก กั๋นเขาดับจิตจากอันเป๋นคน ก็เตี้ยงนำต๋นไปเกิดจั๊นฟ้าเลิศตาวติงสา ลางพ่องปราหยาบจ๊า กรรมบาปกล้าหากนำไป เป๋นเปตวิสัยอสุรกายอยู่ในอบายตังสี่ มีนรกเป๋นต้น เขาเตี้ยงบ่ได้ป๊นดีหลี จักกระตำสันใดดี และหื้อเขาได้ป๊นจากตี้ตุ๊กข์ แล้วได้เสวยสุขในเตวโลกนั้นจา ขอพระพุทธาจุ่งเตสนาผายโผด หื้อเป๋นประโยชน์แก่ผู้ข้าตังหลาย แด่เต๊อะหนา ภะคะวา อันว่าพระปรมศาสดาต๋นมีโสภาเกียะอันงาม ได้ยินกำถามดังนี้ จึงไขขะอุบแก้วจี้เตสนา ว่า ดูรามหาราชะ ต๋นเป๋นเจื้อกษัตรา ต๋นเป๋นนายกาผู้ผาเสริฐ มีศรัทธาล้ำเลิศในศาสนา ถ้อยกำอันมหาราชะมากล่าวนี้ เป๋นคุณาลังการ มีพโยจนะสุขุมาล ถูกต้องต๋ามก๋านแบบเบาแห่งโพธิสัตว์เจ้าตังหลาย ได้ขงขวายกระตำกตัญญูตาตอบแตนคุณปิตามารดาและญาติกาฝูง อันมรณาต๋ายจากแม่นเขาได้ตกตุ๊กข์ยากไร้ประก๋านใดก็ดี มีพโยจนะสุขุมาล ก็แม้นเขาได้ตกตุ๊กข์ยากไร้ประก๋านใดก็ดี ก็หื้อมีศรัทธาเลื่อมใสในคุณพระไตรแก้วเจ้าสามประก๋าน กระตำบุญหื้อตานไปต๋ามแต่ได้ อุทิศบุญแผ่ไปหายังฝูงญาติกา จื้อว่าได้มาตอบแตนคุณแห่งฝูงญาติกาตังหลาย ปุคคละผู้นั้นนา ได้จื้อว่าเป๋นนักปราชญ์ ฮู้ฉลาดโดยปัญญาปริปุณณา ไปโดยอริยทรัพย์เจ็ดสิ่ง เป๋นเข้าของอันยิ่งนักล้ำนักหนา ก๋านอันมหาราชะมากึ๊ดคะนิงเถิงหา ยังฝูงปิตามารดาและญาติกาตังหลาย อันจุติต๋ายไปสู่โลกไปนา กั๋นเขาได้ตกถอยจ๊าอยู่ในอบาย ใคร่หื้อเขาตังหลายได้ป๊นจากตุ๊กข์ หื้อเขาได้เถิงสุขเสถียร จุ่งมีศรัทธาเปียรเลื่อมใส ตกแต่งจตุปัจจัยตังสี่ มีผ้าจีวรภิกขาหาร มาถวายเป๋นตานแก่อริยสังฆเจ้า เจื้อโคตรเหง้าสาวกา แล้วอุทิศบุญไปหาฝูงญาติกาปี้น้องอันไปตกอยู่ห้องอบาย หมู่เขาตังหลายก็จักได้ป๊นจากตุ๊กข์แล้วได้เสวยสุขอยู่บนจั๊นฟ้าตาวติงสา โดยกุศลนาบุญอันผู้มีผญาหากได้มากระตำนี้แลนา ก็มีผละอานิสงส์หาสังจักเปียบเตียมบ่ได้ แม้นมหาพรหมมีปัญญาทิพย์ได้ 9,000 ต๋น ก็บ่อาจจักนับผละผลอานิสงส์นั้นได้ เต้าเว้นไว้แต่กูตถาคตะต๋นเดียว ดูรา มหาราชเจ้า ส่วนฝูงเปรตนรกอันว่าตกมาเถิงเดือน 12 มาไขว้ก็เถิงกาละเติงตานได้มาฮอด จายมภิบาลก็ตอดอนุโมทนา อนุญาตปลงป่อยหื้อสัตว์นรกตังหลายได้มาเยี่ยมก๋าย มาหาฝูงวงศาปี้น้องในโขงเขตห้องเมืองคน เปื้อออกมาขอฮับเอากุศลส่วนบุญตานแห่งญาติอันได้อุทิศนาบุญไว้ถ้า เปื้อบ่หื้อเขาได้ไหว้หน้าปิ๊กปอกกลับคืนไปสู่อบาย กั๋นฝูงเปรตตังหลายขึ้นมาฮอดห้องหน่อเมืองคน แล้วก็รีบผายแผ้วไปเซาะสอดแสวงหาฝูงเหล่าญาติกา ปี้น้องอันอยู่ในแห่งห้องเมืองคน เปื้อหวังจักได้เอาส่วนกุศล ปาหื้อต๋นได้ป๊นจากเป๋นเปรตออกจากห้องเขตในอบาย ส่วนเปรตฝูงอันเป๋นปิตามารดาปู่ย่าตายาย ก็รีบแล่นผะผายไปยังฝูงขกุลหมู่จุมลูกเต้า ฟั่งไปหาหลานเหลนเจ้าตังหลาย ส่วนเพศฝูงเป๋นลูกเป๋นเต้าหลานเหลนก็ฟั่งลูกแล่นไปเซาะหาปิตามารดาปู่ย่าตายายของใผมัน แล่นสับสนสับสอด พับตุ๊กสลอกสถานแห่งห้อง เพศฝูงเป๋นน้องก็แล่นไปหาผู้เป๋นปี้ ส่วนเพศผู้เป๋นปี้ก็รีบแล่นไปหาน้องยังตี้แห่งห้องเกหา ส่วนเพศสามิกาก็ไปเซาะหาภริยาเมียเก่า ส่วนเพศฝูงเป๋นภริยานั้นเล่าก็ไปเซาะหาฝูงผัวเก่า พับไขว้เล่าไปมา ต๋ามเกหา และกองถนนกองน้อยใหญ่ แล่นพับเรียบไขว้ไปมา ในวัดวาอาราม พับศาลาและกุฏิโรงโบสถ์ เปื้อประโยชน์ใค่ฮับเอายังส่วนบุญตาน หื้อได้ป๊นจากเพศ พ่องก็ไปสำแดงเปตอสุรกาย ส่วนฝูงเพศตี้ได้ปบใส่ฝูงญาติกา ผู้มีศรัทธาฮู้คุณปิตามารดาญาติกา ได้มากระตำบุญไว้ ถ้ากั๋นเขาได้มาฮับเอาแล้วดังอั้น ก็กลับเปตนั้นสู่สวรรค์จั๊นฟ้าเลิศแลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา เปตพลี ผูกต๋อนตี้นึ่ง ก็บังคมสมเร็จเสด็จ ธรรมก็มีความยาวอยู่เนาะ ก็เตสน์ไปจาใดก็ตึงบ่จบวันนี้ เพราะว่าเวลาเฮาก็เหลือน้อยเดียว ก็เดี๋ยววันเสาร์เนาะ ตุ๊ลุงก็จะเตสน์ต่อผูกตี้สอง เพราะยังอยู่ในช่วงของเดือน 12 อยู่ ญาติโยมตังหลายเนาะ ได้ 7 วันมาละ เปิ้นป่อยตั้งแต่เดือน 12 พร่ำออกค่ำเป๋นต้น ไปจ๋นเถิงเดือน 12 ดับ พร่ำว่าเป๋นประมาณ 1 เดือน ฝูงญาติกาปี้น้องเฮาเนาะ ก็ก่ำลังรอฮับของกิ๋นของตานจากญาติปี้น้องจากเมืองมนุษย์ ฝูงผู้เป๋นป้อเป๋นแม่ก็จะไปหาลูก ฝูงตี้เป๋นลูกเป๋นเต้าก็จะไปเซาะหาป้อหาแม่ ผัวก็เซาะหาเมีย เมียก็เซาะหาผัว ผ่อบ่าเดี่ยว จ้วงเดือน 12 ออกมาเนี่ย เมื่อคืนหมาจะเห่าจะหอนบ่ทอ เยือกเย็นเนาะ อันนั้นเปิ้นไปเซาะหา อันนี้อู้เล่นบ่ได้เนาะ ก็เตรียมทำบุญสุนตานไป เดือน 12 บางวัดเปิ้นก็กิ๋นสลากฮากไม้ อย่างเดือน 12 เป็งนี่ ประเพณีสลากหลวง ตี้วัดพระธาตุเจ้าละปูน วัดพระธาตุดอยสุเตพก็มีหลายๆ วัดเนาะ บางวัดก็ตกลงกั๋น 3 ปี๋มีสลากเตื้อง ถ้ามีก็ตานขันข้าวขันน้ำ ตานสังฆตาน ทำบุญอุทิศไป หื้อบรรพชนญาติปี้น้องเฮาเนาะ วันนี้ตุ๊ลุงก็ขออนุโมทนาขอบคุณขอบใจ๋แหมกำเนาะ วันนี้เฮาได้ลิงก์สัญญาณมา ไปตั้งแต่น่านเป๋นต้น น่าน เวียงป่าเป้า แล้วก็ตางโซนจอมตองฮอด กัลยาณิวัฒนา แม่แจ่ม นี่ ไปตางเหนือก็ไปแผวเมืองฝาง ไปแผวเมืองแม่แตง แม่ริม นี่ เกือบจะครอบคลุมหมด ตุ๊ลุงก็เลยวันนี้ก็ต้องก่อนอื่นเนาะ เมื่อวันตี้ 21 22 ตี้ผ่านมา แต่ว่าตุ๊ลุงก็ได้ขอบคุณไปครั้งนึ่งละ วันนี้ก็ในฐานะตี้เฮาถ่ายลิงก์สัญญาณปี้น้องแดนไก๋ตวย วันตี้ 21 22 ตี้ผ่านมา ได้มีงานทำบุญ อายุวัฒนมงคลครบรอบ 57 ปี๋ของตุ๊ลุง และพิธีหล่อพระเจ้าทองคำ หลวงป้อพระสิงห์คำ ก็ปูนไปได้ปกเป่าข่าวสารหื้อญาติโยมศรัทธา ได้มาร่วมกั๋น อย่างตี้ตุ๊ลุงได้บอกเป๋นวันรวมญาติธรรม โอ้ ปี๋นี้มืดฟ้ามัวดิน ทุกสลอกขอกวัด เต๋มกู้ตี้กู้แห่ง เกือบจะบ่มีตี้อยู่ โดยสายทานธรรม แรงศรัทธาญาติธรรม เดินต้าเดินตางสู่ร่มอารามวัดวังสิงห์คำกั๋นอย่างมากปวงหลวงหลาย ก็ฮู้สึกปลาบปลื้มปีติยินดีเนาะ ในเมตตาจิตเมตตาธรรม ของป้อออกแม่ออกศรัทธานาบุญ ตี้ได้สละเวล่ำเวลาอันมีก้า โดยเฉพาะตี้นับถือน้ำใจ๋ก็ป้อหนานประเสริฐเดินตางจากน่าน นาน้อยน่าน บ่ใจ้ของไก๋นะ ถ้าใจ๋บ่เถิงใจ๋มาบ่เถิง ป้อหนานมาบอกมาแล้วเน่อ อันเนี้ยเน่อป้อหนานประเสริฐจากเมืองน่าน ก็บ่ได้อู้กั๋นดีเนาะ ต้องขอสุมาตวย จากตางเวียงป่าเป้า จากในเวียงเจียงฮาย มากั๋นหลายทั่วสารทิศ จากแม่แจ่มก็มี กัลยาณิวัฒนาก็มี จอมตองฮอด ดอยเต่า สันป่าตอง หางดง สารภี อำเภอเมือง แม่แตง แม่ริม ดอยสะเก็ด สันทราย สันก๋ำแปง มากั๋นทุกอำเภอ ก็เป๋นสิ่งตี้ประทับใจ๋ เป๋นก๋ำลังใจ๋ ในก๋านเผยแผ่ธรรม แล้วก็ญาติโยมศรัทธาก็มาหื้อก๋ำลังใจ๋ ตุ๊ลุงก็ฮู้สึกตื้นตันใจ๋วันนั้น ความเหน็ดเหนื่อยก็หายไป ดีอกดีใจ๋ หากแม้นมีสิ่งนึ่งประก๋านใดเนาะ ตี้ขาดตกบกพร่องไป เข้าบ่เถิง บ่ได้อู้ บ่ได้ตาย บ่ได้ตั๊กกั๋น ก็ต้องขอสุมาอภัยกับป้อออกแม่ออกศรัทธานาบุญตังหลายเนาะ โอ้ ตุ๊ลุงบ่นึกว่าจะเต๋มอย่างนั้น ก็นึกว่า เออ ปี๋นี้ก็คงบ่หลาย โควิดก็มี อะหยังก็มี แต่กลับเกินคาด โฮงตานก็นัก มาทั่วสารทิศ เพราะฉะนั้นเอาเป๋นว่าตุ๊ลุงขออนุโมทนาขอบคุณในน้ำจิตน้ำใจ๋ ของป้อออกแม่ออกศรัทธาทุกบ้านทุกจองทุกท่านทุกคนเนาะ ตี้มีต่อตุ๊ลุง มีต่ออาตมาภาพ จะบ่มีวันลืม แล้วก็บ่มีหยังตี้จะซ้ายจะแตน นอกจากเสียงธรรม นำมาเตสน์เตสนาตอบแตนบุญคุณ ตี้ป้อออกแม่ออกศรัทธามีกับตุ๊ลุงเนาะ กำใดตี้ได้อู้ได้จ๋าออกไป อย่างต๋อนฮับปอนก็ดี ต๋อนตี้ฮับของตี้ระลึกก็ดีเนาะ บ่ได้มีเจตนาเป๋นอย่างอื่นเนาะ ก็เป๋นกำอู้เล่นแซวเล่น จะสังเกตหันว่าตุ๊ลุง ถ้าไปตางบางวัดเปิ้นจะเจ้าของวันเกิดเปิ้นนั่งสงบฮับปอน แต่ตุ๊ลุงนี่ต้องเป๋นตึงจราจร เป๋นตึงเจ้าของวันเกิด เป๋นตึงคนหื้อปอน เป๋นตึงผู้ฮับผู้หื้อ ก็ดีใจ๋ เพราะว่าถ้าเฮาบ่จ้วยกั๋นจัดระเบียบ ญาติโยมศรัทธาก็จะเยียะจะหย่ำกั๋นเนาะ เพราะฉะนั้นวันนั้น ตือเผื่อบางครั้งอู้จ๋าได้ บ่ได้มีเจตนาอื่น เป๋นอู้เล่นกั๋นไป ต๋อนแจกของนั่นน่ะ จะเล่นพ่องแต๊พ่อง สำเตื้อก็ มาแล เอาซองมาแล ศรัทธาว่า อะหยังฮ้อง เอาตวยกั๋นน่ะ ก็ฮ้องเล่นไป ก็เป๋นใค่หัวกั๋นไป ม่วนงันกั๋นไปเนาะ ภาพต่างๆ ออกมาเป๋นภาพตี้น่าประทับใจ๋ แต่ก็อาจจะมีอย่างตี้บกพร่องไป ตุ๊ลุงขอสุมาอภัยกับทุกท่าน ทุกคน ตลอดจ๋นครูบาอาจ๋ารย์ต้านเจ้า บ่ได้ตั๊ก บ่ได้ตาย บ่ได้อู้ บ่ได้จ๋ากั๋นจาใด ก็ขอสุมาตวย เพราะว่าแหมอันนึ่งก็คืองานเฮามันมีเวลาน้อย ตึงจะต้องเร่งเวลาฉันเพลตวย ห่วงตังฟ้าฝนตวย เลยเป๋นพะว้าพะวงไปนัก ประกอบกับปี้น้องญาติธรรมเฮามากั๋นหลวงหลาย ก๋านปฏิสันถารต้อนฮับอาจจะบ่ทั่วเถิงเนาะ ก็ต้องขอประทานอภัยสุมาอภัยมา ณ โอกาสนี้ตวย ต๋ามรายก๋านจะได้เปิดหน้าไมค์ ใผมาพ่อง วันนั้นบรรยากาศเป๋นจาใดพ่อง รายงานเข้ามาได้ บัดนี้พระเจ้าทองคำเป๋นต๋นเป๋นองค์ละ อยู่บ้านศาลาเนาะ ขออนุโมทนาขอบใจ๋กับทุกท่านตี้ได้เริ่ม ตั้งแต่เฮาเริ่มประชาสัมพันธ์รณรงค์ร่วมแรงร่วมใจ๋กั๋นมา ตั้งแต่วันตี้ 1 มกราคม 2562 มาจ๋นเถิงวันตี้ 21 22 สิงหาตี้ผ่านมา ก็สำเร็จ สำเร็จเป๋นต๋นเป๋นองค์ไป เจริญปอน ป้อบุญธรรม ครับ กราบไหว้สาครับ ต้านพระครูหลวงป้อ เออ ว่าจาใด วันนั้นเข้าไปหาทักทายแล้วเน่อ หลวงป้อจะจ๋ำบ่จ๋ำบ่ฮู้เน่อ จ๋ำก่ะ จ๋ำก่ะ ป้อก็น่ากะว่า เออ ป้อบุญธรรมก็มา ป้อหนานประเสริฐก็มา โอ้ มิตรรักแฟนรายก๋านจริงๆ เออ บ่ได้ปะกั๋นสักกำ ตึงป้อหนานประเสริฐแท้ มา ตุ๊เจ้าได้อู้กำเดียวนั่น แวบๆ กำเดียวนั่นน่ะ มันหลายเนาะป้อเนาะ มันนักล้ำไปเนาะ เออ น่ะ บุญบารมี เขาก็จะบ่ได้อะ น่ะ ป้อจะเงี่ยมหมดกั๋นน่ะ แม่นเนาะ ดี ในวันว่างๆ ดีๆ ก็แวบมาแอ่ว ก็ได้อู้ได้จ๋ากั๋นดีเน่อ ครับ ครับ ถ้าได้ไปตางปู๊นจะแวะแอ่วหาเน่อ ขอบคุณนักๆ เน่อป้อเน่อ ครับ ครับ สาธุ บุญคูณบุญฮักษาเน่อ ครับ สาธุ สาธุ ขอบคุณกับโยมป้อบุญธรรม เวียงป่าเป้า เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุงเจ้า เออ ว่าจาใดวันนี้ ฟังอยู่ ก่ำลังเตรียมตั๋วจะไปวัดละเจ้า อ๋อ เออ เออ วันนี้วันศีลเน่อ วันนั้นได้มาตะเปิ้นก่อ บ่ได้ไปเจ้า เออ บ่ได้หันบรรยากาศเนาะ บ่ได้ไปก็ฟังตุ๊ลุง ฟังมันมา เปิ้นว่าหยังก่อ ได้ยินบ่ หยัง ฮู้บ่เต้าต๋าหันอย่า ถ้าได้มาฮู้มาหันม่วน วันนั้นเต็มเลย ขอบคุณนักๆ เน่อแม่เน่อ เจ้า สาธุ สาธุ ได้มาก็ดี บ่ได้มาก็ดี อยู่ตางบ้านตางจองก็ฟังสัญญาณจากเครือข่ายวิทยุเนาะ ตึงคลื่นสีขาว ตึงวิทยุไววัดฝายหินในเครือข่าย ลิงก์สัญญาณกั๋น ปี้น้องอยู่บ้านก็เปรียบเสมือน เสียอย่างเดียวมันบ่ได้หันบ่ได้ บรรยากาศนั้นมันม่วน มันตึงติด ติด ติด ติดกั๋น ตุ๊ลุงนั่งปั่นปอน โยมก็ไหลคะโละ โละ โละ ก็เดี๋ยวก็ต้องไปขึ้นสืบจะต๋า สืบจะต๋าลงมานั่งปั่นปอน ปั่นปอนเสร็จก็ไปหล่อพระ บ่มีเวลาได้อู้กั๋นเน่อ นะ ถ้าใผอย่างเนี้ย อย่างตี้บอกไป บ่ได้อู้ ได้ตั๊ก ได้ตาย ก็ขอสุมาอภัยเป๋นอย่างสูงเน่อ ภาพอย่างตี้ญาติโยมศรัทธามานั้น เข้าป้อบ่ทองบ่เถิงนะ คนใดก็ใค่เข้าถวายมุทิตา คนใดก็ใค่อู้ใค่จ๋า โดยเฉพาะอี่ป้ออี่แม่ฟังจากวิทยุ ใค่ฮู้ใค่หันเนาะ ก้อยตุ๊ลุงมันเป๋นจาใดเฒ่าก่อ เจริญปอน ฮัลโหล เจ้า เออ ว่าจาใด จากไหนนี่ อ๋อ วันนั้นได้เข้าไปบอกตุ๊ลุงสักกำ มันเข้าบ่เถิงเนาะ ว่าสิเอาโฮงทานไปน่ะเจ้า โอ้ เป๋นใด ขนาดเลยหรอ ม่วนก่อ เข้ามากิ๋นกั๋นขนาดเลยอะ 60 กิโลอะ เจ้าไปวันนั้นอะ เออ ขนมจีนอะ อ๋อ นั่นน่ะ ม่วนเนาะ ขายม่วนเนาะ เจ้า เจ้า โอ้ ยิน เจ้าก็ยินดีขนาด คนเฒ่าเปิ้นมากิ๋น เปิ้นมากิ๋น เจ้าไปตั้งน้ำปู๊นแหม สองหม้ออะ หมดเลย เจ้า เพราะว่าเป๋นน้ำเงี้ยวเจียงฮายเนาะ มันหอมอะ เออ มากิ๋นกั๋นขนาด เจ้าก็ยินดีครับหอ เออ คนใดก็ตวยไป เจ้าเนาะ เอาน้องสาวมาตวยแหมสองคน โอ้ พอดีทำแกงเขียวหวานกับผัดเผ็ดปลาดุก เอาไปถวายอันไปเล่งเพลเนาะ เปิ้นก็จ้วยกั๋นดีขนาดหอมหมดนั่นน่ะ จะบอกว่าอันนี้เอาไปเล่งเพล สองอย่างนี้ไปเล่งเพลกับข้าวสวยอี้เนาะ โอ้ เปิ้นจ้วยกั๋นขนาดหอ นั่นน่ะ ก็น่าก็กั๋วมันขาดตก ตุ๊ลุงพยายามอู้ศรัทธาทุกจุดเน่อ เปิ้นมา เปิ้นเป๋นแขกมาบ้านเฮา ต้องปฏิสันถานต้อนฮับเปิ้นหื้อดี เอาใจ๋เปิ้น สมมุติเฮาไปบ้านเปิ้น เปิ้นต้อนฮับบ่ดี เฮาก็จ่ม เปิ้นมาบ้านเฮา เฮาก็ต้องเอากรรมของเฮานี่แหละ มาปฏิบัติ พยายามหื้อมันบกพร่องน้อยตี้สุดเน่อ เปิ้นเล่าน้อยตี้สุดอี้ เออ พอดีไปเนาะ ฮู้จักจังซ้อนตวยปี้แก้วเขาหมู่นั่นน่ะ เออ โอ้ ป้าเพชรมาอย่างแม่น่ายเนาะ จื้อเล่นจื้อเพชรเนาะ เออ เอาโฮงทานมาอย่า โอ้ ยินดีเนาะ ว่าจ้วยขนาดจังป้อนนะ เออ นั่นน่ะ โมทนาบุญตวยแม่ตวยเน่อ แล้วก็ปะแม่ก้าลาดแถม แม่ก้าหมู่นั่นก็ปะกั๋น เฮาเกยไปกาดเนาะ ไปปะกั๋น โอ้ ปี้จันเขาเป๋นนิ่มเขานั่นน่ะ เออ โอ้ ป้าเพชรมาอย่างแม่น่ะ เอาโฮงทานมาอย่า ขนมเส้น นั่นน่ะ อันนั้นน่ะ เอา โอ้ มาเป๋นบุญเนี่ย ว่าบุญมาปะกั๋นเน่อ เออ ขอบคุณนักๆ เน่อแม่เน่อ เดี๋ยวแบ่งหื้อคนอื่นได้อู้พ่องเนาะ เจ้า ยินดีเน่อ ตี้เอาโฮงทานมานะ เออ จั่งฟ้อนหมู่นั้นนะ เออ ฮู้จักจั่งฟ้อนเนาะ เออ เอาละ ขอบคุณหลายๆ เดี๋ยวคนอื่นจะได้อู้ได้พ่อง เจ้า เจริญปอน ขอบคุณ ขอบคุณเจ้า บุญฮักษาเน้อ เจ้า สาธุ ขอบคุณตวยแม่เพชรตวยเน้อ เปิ้นเอาโฮงตานเนาะ หยังมาฮ่วมตวย อันเนี้ย บุญกิ๋นบุญตาน ตุ๊ลุงเถิงบอกได้ว่าปี๋นึ่งมีครั้งนึ่ง ใผบ่ได้มาก็บ่ต้องเสียใจ๋ ปี๋หน้ายังมีอยู่ ถ้าเฮาบ่ต๋ายจากกั๋นเน้อ เออ เฮาอธิษฐานจิตขอหื้อมาปะกั๋นปี๋ละครั้ง นะ มันจะหลายขึ้น หลายขึ้น หลายขึ้นตลอดเน้อ ปี๋ต่อไปได้ย้ายตี้จัด เจริญปอน ไหว้สาต้านพระครู เออ บ้านป่ามะกล้วยป่าแป๋หั้นเน้อ เอ้า ว่าจาใด โอ้ ฝนเอื้อนแล้วเน้อ เดี๋ยวนี้นะ เออ ฝนเอื้อนแล้วบ่หันตะวันหั้นเนาะ เออ บรรยากาศเย็นสบายดี ปี๋นี้ไปวันนั้นก็บ่ได้เอายำไม้เมี่ยงไป เลี้ยงกั๋นสักกำ เออ มันฝนตกแล้วปะเนี่ยบ่ได้เนาะ เออ เป๋นหยัง เอาไว้ปี๋หน้า ปี๋หน้าฟ้าใหม่จะลากว่าได้นี้ไปหั้นกั๋น เออ เนาะ เอาไว้ปี๋หน้าเนาะ เจ้า สาธุ อนุโมทนา จากป่าแป๋ กุดเดี่ยวเปิ้นเอาใบเมี่ยงใบหยังมา ปี๋นี้บ่ได้มา ก็ขอบคุณตวย เนี่ย ใผตี้มาแล้วเปิ้นจะฮู้ว่าบรรยากาศม่วน บรรยากาศมันเป๋นกั๋นเอง ได้มาอู้มาจ๋า มาฮู้จักมักคุ้นกั๋น อันเนี้ยตี้ตุ๊ลุงว่าวันรวมญาติธรรม รวมญาติธรรมก็คืออันเนี้ยจุดประสงค์ ถ้าใจ๋เถิงตึงมาได้หมด ผ่อลอ จากเวียงป่าเป้าเหมารถกั๋นมา จากตี้ไหนตี้เบาเปิ้นก็มา ถ้าบุญมันเถิงนะ แล้วตุ๊ลุงตึงบอกลอ บุญเฮาบ่ได้บังคับ โดยก๋านตี้มีจิตมีใจ๋จาใดมันตึงได้มา ถ้ามีบุญฮ่วมกั๋น ถ้ามันมีบุญฮ่วมกั๋น มันตึงบ่ได้มา แต่บางคนเปิ้นก็ใค่มานะ ยกเว้นผู้ตี้ติดเตียงกา ตี้นี้กา นั้นก็บ่เป๋นหยัง ปี๋หน้าก็มีอยู่เน้อ อธิษฐานจิตเอา เอาละเนาะ วันนี้เวลาหมด หมดเวลาเนาะ ก็ขอนำรายการจากไปก่อน ปบปะกั๋นในวันต่อไป ก็โดยบุญกุศลตี้เฮาได้ทำฮ่วมกั๋นเนาะ ตลอดจ๋นได้เตจะบารมีตี้ได้นำหล่อพระเจ้าทองคำร่วมกั๋นตี้วัดวังสิงห์คำ ได้นำโฮงตานก็ดี มาฮ่วมกิ๋นฮ่วมตานกั๋นก็ดี ได้มาก็ต๋าม บ่ได้มาก็ต๋ามเนาะ วันเกิดตุ๊ลุงก็ผ่านไป ก็ขออาราธนาคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ สิ่งศักดิ์สิทธิ์ตังหลาย ได้อภิบาลประทานปอน ปกห่มปกปักฮักษา ป้อออกแม่ออกศรัทธานาบุญทุกท่านทุกคนเนาะ กู้บ้านกู้จอง ขอหื้อทุกท่านได้มีความสุขก๋ายสุขใจ๋ หื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรง โรคภัยไข้เจ็บ สิ่งอัปมงคลตี้มีอยู่ ขอหื้อมลายหายไป คิดสิ่งใดก็ขอหื้อสำริดสำเร็จผล ดังความคิดมุ่งมาดปรารถนา เจริญไปด้วยจตุรพิธพรชัย มีอายุ วรรณะ สุขะ พละ ทุกทิวาราตรีกาลนาน ขอเจ